นี่ อยาก ว่าหยังก่อเมื่อกี้นี่ บ่ อ้ายลาวเฮ็ดจังซี่นะ หนูเลยบอกว่า โอ้ ลาวค้ำคาง อย่าเฮ็ดแบบนี้หลาย มันน่ารัก โอ้ย น่ารักละรักบ่ เขาต้องเว้ากันในสองคน เอาก็ข่อยอยากฮู้นำบ่ได้ติ เออ สิกระซิบกระซาบดอก โอ้ย เขินไปดอก มากระซิบกระซาบหยัง มันทันได้ ไม่หยังละเท่าอันนั้น ศาลากลางน้ำเด้เพิ่นมื้อนี้ บ่ เออ ก็ใครอยู่ดอก เพิ่น เขาเอาไปโพสต์ไว้อยู่ศาลากลางน้ำ เนี่ยจักหน่อย สติ แม่รัฐนั่งอยู่หน้าหลังลาว แม่รัฐบอกว่าห้ามเสียงดังเด้อว่าซั่น เอา สิเฮ็ดหยังก็บ่เฮ็ด เกือบเพื่อนเป็นสามรุ่นสามลิมิเต็ด สิเฮ็ดหยังก็บ่เฮ็ด สิจัดของซ่อยก็บ่จัด บ่ มายืนเฝ้าเขาซื่อๆ เอากระถิ่นมาใส่ สิจัดของซ่อยก็บ่จัด เบิ่งน้องมันอันแต่งของ เบิ่งไปเบิ่งมา เพิ่นสิจับชุดน้องมาใส่ซะละเนาะ โอ้ย บัง เออ บ่ อยากอายไง ให้เฮ็ด คันเป็นหนู หนูจะเฮ็ดให้ทุกอย่าง หนูจะเป็นคนเฮ็ดเอง ยินบ่บัดนี้ มันสิเว้าแบบนี้บ่ บัดมันนั่น บัดแล้วนะ เขียนชุดไปให้พระเอกนี่กล่องไอ้นี่อยู่ บ่ หนูเฮ็ดทุกอย่าง นี่แหละ ข่อยตื่นมา ข่อยสิเฮ็ดงานเลย เดี๋ยว อัน จังใดจังใด ฉายาว่าอัน อีหอย น้องหอย เอามันร้องเพลง เพลงอะไร ไปฟุ้งหลงลงลงหลง อ๋อ มาจากการร้องเพลง ก็เลยเอิ้นมันแต่อีหอย หอย หอย เออ ซะเนาะ ก็เลยเป็นคำมันติดปาก เออ แม่แจ็กกี้ เพิ่นเอิ้นลูกสาวเพิ่น อีหอย อีหอย บ่แม่นคำลามกคำหยาบเด้ มันมีที่มาที่ไป เออ หลายๆคนนั่นฟังมาจากคลิปก่อน หอยโข่งก็มี บักหอยกับกี้ก็มากหลาย เพลงน้อง หอยขวมหอยหงาย อ้ายอาสาจับเอง เพิ่งพูดเด้นี่ ป้ายจับหอยเก่ง เออ เอาเล็งอ้ายเล็งเขาเก็บหอย ตัวมาเฮ็ด ไปฝูงหลงลงลง เออ ฝูงหลง ก็มายืนเบิ่งเขาเฮ็ดโพดเนาะ ก็แม่นข่อย ก็มาให้กำลังใจ ข่อยบ่ได้ ตอนนั้นหุ่นดีๆ เจ้าว่าจักข่อยบ่ได้เมียข่อยยากกว่านี้ ตอนนี้เด้ ตอนไหน ตอนไปมินินะมั้ง ตอนไปมินิพร้อมอยู่ ตอนนี้ก็น่ารัก ตอนนี้เป็นตุ๊ปูตะปีตะปับ หนาบอก ตอนนั้นจ่อยโพดเขาว่า ตอนนั้นพร้อมอีหลีพี่เนี่ย ตอนนั้นน้ำหนัก 44 ตอนนี้พอดีแล้วข่อยว่า ตอนนี้ จับของไปต่อไฟมาต่อคุณถามความสว่าง มันเป็นหยังเด้ เออ ค่าเขินวิทย์นิ้วนิ้วอยู่นี่ จริงๆ มันสิแล้วแต่โดนนะเด้ คันเจ้าบ่มายืนอยู่นี่ ไปเถาว่าสิบ่แล้ว ไปเถาสิบ่แล้ว สร้างลูกสาว ยืนเป็นกำลังใจเลยนะ เที่ยวหมุนเที่ยวห้น เออ หลอดห้าวไปหลอดห้าวมา ก็เลยเฮ็ดอย่างบ่เป็น จักว่าอิหยัง หมุนอยู่ว่าสั่น ตอนนี้ก็มายืนคัดแอวอยู่ ต่อมานะ เฮ็ดหยังบ่เฮ็ด เจ้าก็ต่อไฟให้น้องมันเอาแม่ โอ้ย มาคือสาวญี่ปุ่น เออ พี่น้อง เพิ่นมาให้กำลังใจ เพิ่นมาให้กำลังใจน้องปามี่ หอยสุด เนี่ย เขาไปต่อปลั๊กไฟกับยางน้ำกลนเขาไป โพดโพด เขาสิเว้าหนึ่งสู่ฟัง นั่งรถมานำทาง ลาวเปิดเพลง เปิดแต่เพลงปามี่ ตั้งแต่เพลงของเขาอัดเทป จนฮอดเพลงเขาร้องอยู่เทิงเวทีคอนเสิร์ต เปิดมาสุดทาง เขาส่งอัน เขาร้องเพลงหยัง เพลงหยังแน่น่ะ เขาส่งหมอลำก่อน นี่จ้า ปามี่หึงหอม สมัยอีปามี่เล่นตลกพุ่นน่ะ เพิ่นฟังมานำทาง มันปากใหญ่อยู่ โอ้ยพวก น่ากินหมูกระทะ ขนมเส้น มีขนมเส้นอีกแล้ว แกงไก่ใส่บักฟักค่ะ แกงเหล้า ไก่หัวกะลงหม้อ อีกจักหน่อยนี่ล่ะ แล้วเบิ่งทุ่มครัวแล้ว เจ้าอย่าว่าให้แม่ข่อยเด้อ ว่าโลดล่ะ นิดหน่อยก็สิได้กินข้าวเช้าแจ้ง ข่อยอิ่มบักกล้วยหนึ่งหน่วยแล้ว เออ ปานนี้แล้ว พอดีได้ไหม แล้วไป เอาอีกผู้หนึ่งไปใส่ กับอันลาเมือบ้าน เอาพี่ๆ ลาติมื้อนี้ ลาแต่หัว หลังเลยอยู่ผู้เดียว ก็เลยมาอยู่นำเพื่อน เอาสิเฮ็ดหยังบัดนี้ เหงา ไอ้วี่แม่สิเฮ็ดหยัง จับไห้ จับไห้ซื่อๆ ให้เขาฟื้นสายไฟออก โอ้ย เอา ดีละล่ะ ซอยกันหั่นน่ะอ้าย ซอยกันทำมาหากิน คนข้างๆ ก็เลยสำคัญ โอ้ย ตะพัดช่วงนี้มานี่เด้อ เพลงบ่เคยซ้ำ แต่เก่าเราจะฟังเพลงเดียวซ้ำๆ วนๆ เนาะ คันเรามักเพลงใดเราก็สิฟังเพลงนั้น ซุมื้อนี้เราเปิดเป็นอัลบั้ม เปิดเพลงผู้เดียวนี่ มานำทางมื้อนี้ ล่าสุดก่อนสิฮอดงาน มันเครียดก็เลยจิกหงิก จิกหงิก จิกหงิก จิกหงิกอะแม่น ร้องอันอยู่ทั้งคอนเสิร์ตแหม โอ้ หนูร้องนะ เออ แล้วก็เปิดแม่ฮ้างเวอร์ชันปาล์มมี่เพิ่นนะ โอ้ย สันดอก รู้ลึกรู้จริง หนูอันน้ำใสสว่างให้ยายแจ็คแล้ว เหงื่อจนสัดออกลูกสาวข่อย แตกตุ๊บกะสิขาด เออ แล้ว บ่ได้ใส่ใดดอก เปิดไฟบัดนี้ เปิดเลย เปิดเลย นี่ กินหมูกระทะ อีกแล้ว หมูกระทะอีกแล้ว ไปดอกพี่น้อง เออ เจ้าคือว่าสิยังมาเว้าอีหยังกับน้อง อันเว้ากันมาเทิงรถน่ะ สิว่าหยัง เด้ คิดฮอด กูสร้าง ห่างกันบ่พอมื้อ ฮะ คิดฮอดเพื่อนเด้อจ้า บ่ได้ยินดอกพุ่น เป็น สส แล้ว เดี๋ยวแม่สิไปบอกให้ เอ้ย ไปก่อนพี่น้อง บ่ทันได้แต่งหม่องอยู่หม่องเซานำหมู่อยู่ บ๊ายบาย